สวัสดีค่ะทุกคน สวัสดีตอนบ่ายโมงเด้อ ยิ่งพูดมันยิ่งยุ เนาะ คือเว้าอย่าด่าลูกข่อยเด้อ อย่าเว้าให้น้องมะนาวเด้อ แบบนั้นแหละ เหมือนยิ่งยุ ก็ยิ่งด่า เขายิ่งพูด ก็ยิ่งว่าใส่ครอบครัวเขา คือกันกับทำคลิปตื่นมาไม่มีอะไร ไม่มีอะไรดีเลย มีแต่เดิมๆ คลิปเดิมๆ ซ้ำซาก เดิมๆ น่าเบื่อ ตื่นมาไม่มีอะไรแดก แดกแล้วก็พอตกบ่ายมาก็มานั่งด่าคน ได้ห้าคลิป เจ็ดคลิป แปดคลิป วันหนึ่งก็หมดเวลาแล้ว นั่นแหละเวลาทำงาน รู้ไหมคะ นั่นแหละคือการเวลาทำงานของเขาน่ะ หมดก็หมดไปสิ เออ ทุกวันนี้ทำงานแข่งกับเวลานะ ไม่ได้แข่งกับใคร คือกันกับคนไปเฮ็ดงาน ตื่นเช้ามา 8 โมงครึ่งเข้างาน 5 โมงเลิกงาน นั่นแหละเขาก็เฮ็ดงานก็คือมื้อหนึ่งเขาก็เบิดแล้วเวลา คนเราทำงานต้องแข่งกับเวลา ถ้าบ่แข่งกับเวลาคือนอน นอนอย่างเดียว บ่ต้องเฮ็ดหยัง บ่ต้องมาถ่ายทอดให้ผู้ใดเห็น เข้าใจบ่บัดนี้ค่ะ วันหนึ่งได้หกคลิป เจ็ดคลิปก็หมดแล้วเวลาวันหนึ่ง เอาหมดก็หมดสิ เขามีงานน่ะ เขาทำงานน่ะ สิให้เฮ็ดแนวใดซะ สิให้ไปแบกปูนบ่ ไปแบกไม้บ่ อ้าว คนเฮามันถนัดบ่คือกัน การทำงานคนมันไม่เหมือนกัน บ่มีไผดอกมักงานยากๆ นั่น ทุกคนมักงานสบายเบิด แต่ว่างานอันใดบ่มีงานใดที่ว่าสบาย อันใดที่ว่าได้เงินมาง่ายๆ แบบสบายๆ บ่มี นอกจากมีผู้ใหญ่ใจดีให้ฟลุกแบบนี้ ก็ขอบคุณเพิ่นหลายๆ พี่น้องเอ้ย ซอยซื้อข้าวต้มขนมให้น้องมะนาว มื้อหนึ่งนี่ก็บ่ายโมงแล้วเด้นี่ บ่ายโมงแล้วนี่ หากะเฮ็ดงานได้ข่อยก็ได้นี่ บ่ายโมงเพิ่งทำงานนี่ ปิดเบิ่งแหละเนาะ เห็นอะไร เดี๋ยวออกไปเด้อ เปื้อน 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 พ่อ ฝนตกแม่ไม่ให้ออกไป อยู่ในห้องนั่นแหละ พอตกบ่ายมา ก็มานั่งด่า เอ้า คือกันกับคนเบิ่งคลิปไปแล้ว วันๆ ไม่มีอะไรเลย มานั่งจับผิดเขา มานั่งด่าเขา มาคอมเมนต์ด่าเขา พอเขาด่ากลับ ก็ว่าเขาด่าคนบัดนี้ คือคิดแบบนั้นเลย คือพากันคิดแบบนั้น คือบ่คิดซะว่าสูก็คือว่างคัก แต่มานั่งด่า มีเวลาว่าง มาหานั่งด่าชาวบ้านนะ คือว่างคัก แต่บ่ได้เฮ็ดงานบ่ บ่ กูขนาดกูเฮ็ดยูทูบนี่ กูยังบ่มีเวลาว่าง ไปเบิ่งคลิปผู้นั้น เบิ่งคลิปผู้นี้ แล้วไปคอมเมนต์ด่าเขา ไปบูลลี่ลูกเขา ยังบ่มีเลย อย่าไม่เฮ็ดโทรศัพท์นี่นะ เออ ยังบ่มีเลย ว่าซั่นซะ ขนาดกูอั่นตื่นมาละแดก แดกละนอน นอนละแดก คือสูว่าได้นี่ กูยังบ่มีเวลาไปด่า ยังบ่ได้มีเวลาไปคอมเมนต์ด่าไผเลย ว่าซั่นซะ อันนี้อ่ะ ไปเมี้ยน ถ้าบ่ด่าเขา บ่ป้อยเขา บ่มาพิมพ์เว้าให้เขา คือเขาลุกนึ่งข้าวปิ้งซี้นแห้ง กินข้าวไปซื่อๆ ก็ออกมาเว้ามาด่าเขา เบิ่งสภาพแล้วจังซั่นจังซี่ จักสูสิมาเบิ่งดิซั่น ถ้าสูสิเบิ่งแบบนั้น ดูถูกเขา เออ ตื่นมามีแต่กิน สูบ่ได้กิน ซะว่าตื่นมาสูเฮ็ดพี่สัง สูบ่ได้กินบ่ บ่ได้แดกบ่แต่ละมื้อนั่น สูเฮ็ดพี่สัง ก่อนไปทำงานก็ได้ว่าแดกก่อน สูไปแดกบ่อนเฮ็ดงานบ่ หรือสูไปแดกอยู่เฮือน หรือแดกอยู่ไส คนเฮาตื่นมาเขาก็กินซะว่า บ่กินเขาจะเอาเหื่อเอาแฮงใส่เฮ็ดงานเฮ็ดการ มันหน้าที่กูดอก ตกบ่ายมาแล้วกูออกมานั่งด่า มันหน้าที่กูคือกันกับหน้าที่สูหั่นแหละ เวลากูโพสต์ไปก็หน้าที่สูด่ากู เออ แล้วมันก็หน้าที่ของกูที่ต้องออกมาด่าสูคืนบัดนี้ กูบอกสูแล้วได้ว่าสูจะเห็นแก่โต สูจะเป็นคนเห็นแก่โต สูฮู้จักรับความจริงนำ เวลากูด่าคืนนั่น มนุษย์ขี้เหม็นน่ะ มันบ่ได้แตกต่างหยังกันเพราะผลึกดอก แม้ว่ารวยหรือจนแค่นั้นแหละ สิรวยหรือสิจนก็ใช้ชีวิตคล้ายๆ กันเบิด ตื่นเช้ามาก็ต้องอาบน้ำแปรงฟันไปทำงานหาเงินเลี้ยงครอบครัว เออ หาเงินเข้าบ้านแต่ละมื้อ คนจนก็เหมือนกัน ตื่นเช้ามาเขาต้องออกจากหลัง ออกจากเฮือนจากซาน ไปเฮ็ดงานเฮ็ดการ ค่ำมาก็เข้าเฮือน กูนี่ก็ผู้หนึ่ง เฮ็ดงานเฮ็ดการแต่ละมื้อนะ ตลอดเวลากูเฮ็ดยูทูบมานี่ หลังจากแต่ก่อนกูบ่ได้เฮ็ดยูทูบมาหลังมือ 10 ปีคืนหลัง กูบ่เคยอยู่เฉยๆ บ่เคยอยู่นิ่งเดียวดาย บ่เคยนอนอยู่ซื่อๆ กูก็ดิ้นรนไปเฮ็ดงานมื้อละ 100 200 กูไปรับจ้าง เขาจ้างเฮ็ดหยังกูเฮ็ดเบิด ล้างถ้วยล้างชาม เสิร์ฟอาหอกอาหาร กูไปยืนตำบักหุ่งจนขากูปั้นขากูไข่ กูบ่เคยนิ่งเดียวดาย ผัวกูก็บ่เคยอยู่ บ่าวเพชรก็บ่เคยอยู่ เออ ตื่นเช้ามาผัวเมียไปไผไปมัน ตอนบ่ได้เฮ็ดยูทูบนะ เงินเดือนผัวหมื่นกว่าบาท เงินเดือนเมีย 7-8 พันบาท แต่กี้ แต่ได้มาก็เหลือบ่คูบาท บ่ได้มีหนี้มีสิน ทอกินทอหูปากนะ ค่ำมาจังเห็นหน้ากัน ทำงานบ่มีมื้อหยุดดิกูบัดนี้ จนว่ามื้อใดเมื่อยแฮงจังขอหยุด ว่าซั่นซะ ร้านอาหารบ่มีมื้อหยุดเด้อ ร้านอาหารน่ะ นอกจากเมื่อยจากล้านี่ล่ะขอหยุดเอา คือกันตลอดเวลาเฮ็ดยูทูบมาใน 8 ปี 9 ปี 10 ปีเนี่ย บ่มีมื้อใดว่ากูหยุดเลยทำยูทูบนี่ เพราะหยัง เพราะมันคืองาน สูเข้าใจบ่ เพราะมันคืองาน งานคือหยัง งานมันก็คือเงิน บัดนี้ เป็นหยังคือเฮ็ดน่ะ มันได้เงิน เว้าให้มันชัดเจนซะ มันได้น้อยหรือได้หลายกูบ่ฮู้ ฮู้แต่ว่ามีหน้าที่เฮ็ด สรุปสิ้นเดือนมาผมเงินเข้าบัญชี มีแฮง บัดนี้เห็นเงินเข้าบัญชี โอ้ กูได้ซื้อข้าวแล้ว โอ้ กูได้ซื้อขนมแล้ว โอ้ กูได้จ่ายงวดรถแล้ว โอ้ กูได้จ่ายค่าเฮือนแล้ว คนเฮาน่ะ มันเป็นอันนั้น มันสิมาเว้าคือสูน่ะ ตื่นมามีหยังแดก ถ่ายคลิปนึ่งข้าว ล้างถ้วยก็ถ่าย เฮ็ดหยังก็ถ่าย คนเฮางานมันบ่คือกัน สูเข้าใจบ่คะว่างานบ่คือกัน สูสิให้กูเว้าแบบใด สูสิให้กูฉีกปากสูเว้าบ่ หรือแนวใด ฉีกหูสูฟังบ่ สูจั่งสิเข้าใจภาษา มานั่งด่าคนนะ มันเวียกกูนั่งด่าคนก็ได้ คือสูหั่นแหละ มาพิมพ์ด่ากู ก็เวียกสู มาด่าลูกกูนี่ติ ถ้าเป็นมึงน่ะ กูจะให้สูเข้าความรู้สึกเข้าสมองสูน่ะ เป็นมึงน่ะ มานั่งด่าลูกเขา ด่าแท้ด่าว่า บูลลี่ลูกเขาอยู่หั่นแหละ หน้าตาขี้ร้ายจั่งซั่นขี้ร้ายจั่งซี้ ใหญ่แต่โตปัญญาอ่อน มึงขนาดหีหมอยน่ะ หีหลบควยนั่น สี่เป็นซื่อๆนั่น เออ มึงอย่ามาหาด่าเด็กน้อยนะ คิดเบิ่ง เออ ระวังเด้อ สี่ไปสี่มา สี่ผิดท่าเนี่ย ได้ลูกปัญญาอ่อนคือกันกับกูน่ะ ระวังเด้อ บ่ได้ปัญญาอ่อนแต่สมองนะ ปัญญาอ่อนทั้งร่างกายเบิดแล้วบัดนี้ พิกงพิการเบิดแล้วบัดนี้ ย้อนพ่อแม่มันสมองหมาน่ะ ถ้ากูว่าแบบนี้ละเครียดละ บัดดิ้นกันแผบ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 ละเครียดละ สิเป็นสิตายแหละ ถืกอีปอสองด่านี่ สิเป็นสิตาย รับความจริงบ่ได้ เครียดเฮ็ดหยัง ถ้ากูด่าสูน่ะ เออ บัดมาด่าลูกกู อยากให้กูนั่งซื่อๆ ให้กูอมขี้แข้วว่าซะ เธอ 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 เออ คงไม่ใช่อีมน อีบอกไว้ให้ซะเด้อ ขอโทษพ่อแม่พี่น้องหลายๆเด้อ ขอโทษคุณลุงคุณป้าคุณน้าคุณอา ข้อยบ่ได้อยากหยาบคายกับไผดอกพี่น้องเอ้ย มันหมั่นไส้ บ่แม่นหยังหรอก เฮาเฮ็ดหยังลงไป เฮาถ่ายทอดลงไปโดยที่เฮาบ่ได้เว้าหยัง ถ้าคลิปดราม่าก็จั่งด่ากันซะ ถ้าคลิปเฮากินข้าวกินน้ำ เฮาบ่ได้เว้าหยัง ก็อย่าสู่เอาเรื่องดราม่ามาเว้าซะ คนเฮาน่ะ ฮู้จักแยกแยะแหน่ คือพี่น้องบอกหั่นล่ะ สาวมน ถ้าคลิปเจ้าเฮ็ดกับข้าว เจ้าก็เฮ็ดไปเด้อ เจ้าจะไปเอาเรื่องป้อย เรื่องด่า เรื่องดราม่ามาด่ามาลง เวลาคนเบิ่งกำลังเบิ่งกำลังเอิง ก็แม่นความเอฟซีว่าเด้นี่ ข้อยก็สิได้ปรับปรุงในตรงนี้ เออ ข้อยก็บ่เว้าละ เวลาเฮ็ดอยากเฮ็ดกินก็คือเฮ็ดอยากเฮ็ดกินไป ข้อยก็สิบ่เว้าในคลิปเฮ็ดอยากเฮ็ดกิน เออ ข้อยสิจัดเอามานั่งเว้าสักคักแบบนี้แหละ คนเฮานะ เออ ตื่นเช้ามามีแต่แดกว่าซั่น บ่เฮ็ดหยัง เอ้า ถ้ามึงบ่เฮ็ดหยัง มึงสิมีแดกบ่ ไผมันสิเอาข้าวสารให้มึงมา ซื้อซี้นมาให้มึงปิ้ง กูถามมึงแหน่ ทุกอย่างล้วนใช้แต่เงินทั้งนั้น อินเทอร์เน็ตแม้แต่โหลดคลิปให้มึงเบิ่ง กูยังใช้เงิน มื้อหนึ่งมื้อละ 100 บาทพุ้น เติมอินเทอร์เน็ต เออ เดือนหนึ่งก็ 3,000 บาทแหละ เฉพาะเน็ต สิให้กูเอาเงินมาแต่ไส รายจ่ายมันมหาศาล อันใดมันก็บ่ดี มันบ่ถืกใจสูเบิดแหละ คงบ่แม่นโตสูเองเนาะ ขนาดโตสูเอง สูยังบ่รู้โต สูเป็นคนดีหรือคนชั่ว แต่กูคิดว่าสูเป็นคนชั่ว กูตัดสินได้เลย คนดีเขาจะไม่ยุ่งเรื่องของชาวบ้าน เขาจะแนะนำในสิ่งดีๆ อันไหนที่ดีๆ เขาแนะนำให้กัน บอกกัน เขาไม่ยัดเยียดความชั่วๆให้กับคนอื่น เอาดีเข้าตัว เอาชั่วให้คนอื่นน่ะ เขาบ่เฮ็ด เข้าใจบ่ คือกันกูเฮ็ดคลิปแล้วอย่าหมิ่นเงินน้อย อย่าคอยวาสนา เงินยูทูบมันก็บ่ได้มากได้มาย แต่กูก็เฮ็ด เฮ็ดเพราะหยัง เฮ็ดเพราะมันคือหน้าที่ ตื่นมาก็ต้องเฮ็ด มื้อนี้แหละกูบ่ได้คลิปเลยนี่ ซวยเลยนี่ คาแต่นอนตื่นสวยมื้อนี้ นอนตื่นบ่ายโมงมื้อนี้ยังดอก กินแต่ไข่ว่าซั่น แดกแต่ไข่ว่าลูกกูอีกแล้ว กินไข่ว่าอีกได้บัดนี้ แดกไข่ก็ว่าได้บัดนี้พี่น้อง ไข่มันมีประโยชน์ มันมีโปรตีนของแท้เลยไข่นะ บ่แม่นมาม่า ของแท้เลย กินได้มื้อละสามเทื่อยิ่งดี กูสิบอกไว้ซะเด้อไข่นะ เพราะพ่อแม่ขี้เกียจทำกับข้าวว่าซั่น ทำไมไม่ทำข้าวผัด เอาข้าวผัดกับมึงเอามาผัดกับไข่แม่นบ่ ข้าวมึงก็ผัดกับไข่แม่นบ่ อันข้าวผัดนั่น ฮะ พอใส่ซี้นใส่หมูใส่หมามันก็บ่กิน จูสิว่าจั่งซั้นล่ะ ก็คือกันกับมานั่งกินทอดไข่ เอาข้าวเหนียวจ้ำ มันก็กินกับไข่ มันก็แตกต่างหยังกันกับข้าวผัด กูถามสูแน่ เออ เนาะ เฮ็ดกับข้าวเป็นอยู่บ่เนาะ นำมาบอกกูนะ เออ ข้าวผัดมันก็ผัดใส่ไข่ มะนาวมันก็กิน เออ ข้าวเหนียวกับไข่ มะนาวก็กินกับข้าว มันจะแตกต่างอะไร ถ้ามันนำไปผัดใส่น้ำมันอีก ข้าวผัดมึงนั่น เออ ก็รู้ทั้งรู้ว่าน้องมะนาวเขาไม่กินผัก ต่อให้มึงใส่อะไรไปมันก็ไม่กิน ถ้ามันบ่กินนั่น คือกันกับไก่ปิ้งแหละ กินไก่ทอดบ่กินไก่ปิ้งอะไรแบบนั้นแล้ว กูก็บ่เข้าใจคือกัน มันเป็นหยังมันคือบ่กินไก่ปิ้ง แต่เป็นหยังมันคือกินไก่ทอดชุบแป้งทอดบัดนี้ เออ กูก็บ่เข้าใจ ซี้นแห้งมันกิน แต่ซี้นย่างแบบ เอิ้นจั่งใด ซี้นย่างแบบสดๆเนี่ยมันสิมากินนั่น มันก็กินอยู่ แต่มันก็บ่ได้กินพอผลึกนะ เออ กูเป็นแม่นะ กูเป็นแม่ กูพอสิฮู้ว่าลูกกูนี่กินอันใด แบบใดมันมักแบบใดกินแบบใด กูบ่ฮู้ สิ่งใดที่กูเฮ็ดน่ะมันบ่กินแล้วกูสิเฮ็ดให้มันเมื่อยหาสแต็ก ยังเฮ็ดมันเปลืองน้ำมูกน้ำมัน เฮ็ดมันเปลืองวัตถุดิบเฮ็ดหยังล่ะ เฮ็ดมันเปลืองพลังงานนี่หยังล่ะ ถามแหน่ เออ โอ้ ทำไมไม่ทำข้าวผัดให้ลูกกินวะ ข้าวผัดกับผัดใส่ไข่นะวะ ข้าวผัด ของที่มันมีประโยชน์ เอา ข้าวเหนียวกับไข่ต้มมันไม่มีประโยชน์บ่พี่น้อง ไก่ทอดกับกินข้าวเหนียวมันไม่มีประโยชน์เหรอ เดี๋ยวเว้าให้ส่วน ให้กูเว้าสู่ความคิดสู่บ่มีหลายเถาะ เออ บ่ได้ฉลาดลื่นคนอื่นดอกคำเว้าสู่นั่น เพียงแต่บางเทื่อเขาอ่านเบิ่งแล้วคนที่เขาผ่านมา ถือคนที่เขามีความรู้เขาผ่านมาอ่านนะ เออ แนะนำเกินว่าซั่นซะ ตัวเองจะไปกินหยังหรือบ่ อันเว้าให้เขาหั่น แต่ละมื้อแต่ละวันนะ คือการแกงหน่อไม้ เพิ่นสิได้แกงหม้อหนึ่งก็เบิดเงินเป็นร้อย แกงเห็ดเพิ่นสิกินหม้อหนึ่งก็เบิด 300 400 เออ ไก่เพิ่นสิได้กินต้มหม้อหนึ่งก็เบิดเป็นร้อย เอ้า ส่ำนี้ล่ะพี่น้องเอ้ย บ่ร้อยบ่อยู่แล้ว คู่มื้อนี่เงินร้อยซื้อไก่บ่ได้โตหนึ่ง ซื้อไก่มาต้มโตหนึ่ง 200 บาทเดี๋ยวนี้ ซี้นคือกัน บ่มีแล้วราคาเป็นร้อย นอกจากซื้อซี้นหมูแบ่ง ซื้อซี้นหมูร้อยหนึ่งหาได้อยู่ ซี้นหมูซี้นงัวหาได้ เออ ไก่เขาบ่แบ่งเนี่ยเนาะ ไข่เขาซื้อเป็นโตนะพี่น้อง เอ้า ไผ